އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު ޕްރެސްބަޔޯޕިއާޔާ ދޭތެރޭ ވިސްނާލާނީ. ބައެއް މީހުން ހުންނާނެ މި ކުދިކުދި އަކުރުތައް ކިޔަވަން އުދަގުވާ މީހުން. ތިނެހަކަށް ރޮންޖެއްލާން ވިޔަސް ތަކުލީފުވާ މީހުން. މިހެން ވަނީ ކޭވެގެންތޭ؟ ނޭޗުރަލީ އަހަރުމެންގެ ލެންސްގެ ފޯކަސް ކުރަން އޮތް އެބިލިޓީއެއް އެބައޮތް. މީތި 40 ނޫނީ 45 އިޔާސް ވާއިރު، މި ފޯކަސް ކުރަން އޮތް އެބިލިޓީ މަދުވަމުން އާނާނެ. މިހެން ވެގެންވެ، މި ކުދިކުދި އަކުރުތައްވެސް ވިސްނަން ސަކަރާތްވާނެ. އެއީ އެންމެންގެ ފުރަތަމަ ސައިނަކީ ކިހިނެއްތޭ އެމީހަކަށް މި ފޯކަސް ކުރަން އޮތް އެބިލިޓީ މަދުވަނީއޭ ބުނާތީ. އޭޗަކީ، އަހަރުމެން ކޮންމެވެސް އެއްޗެއް ކިޔަވާއިރު ނޫނީ ވަން އާމް ޑިސްޓެންސަށް އޭތި ދުރުކޮށްގެން ބަލާއިރު ކްލެރިޓީކޮށް ފެންނާނެ. އެހެން ވާއިރު ހީކުރޯ އެމީހަކަށް ޕްރެސްބަޔޯޕިއާ ސްޓާޓް ވެއްޖެޔޭ. އެހެން ވެގެންވެ، ކޮންމެވެސް މީހަކު ތިނެހަކަށް ރޮންޖެއްލާން އުދަގުވަނީ ނަމަ، ކުދިކުދި އަކުރުތައް ކިޔަވަން ތަކުލީފު ވަނީ ނަމަ، މޮބައިލްގެ ހުރި ކުދި އަކުރުތައް ކިޔަވަން ތަކުލީފު ވަނީ ނަމަ، އެމީހަކު ޗެކްކޮށް ބަލަންވީ އެމީހަކަށް ކޮން ޕަވަރެއްތޭ އޮތީ، އެ ޕަވަރެއްގެ އައިނެއް އަޅާލާއިރު އެމީހަކަށް ހަމަވެދާނެ. ވީމާ ޕްރެސްބަޔޯޕިއާއަކީ ކޯންޗެއްތޭ، މީތި ކިހިނެއްތޭ ހަމަކުރާނީ، މިއާ މެދު ވިޔަވެއްޖެޔޭ ހީކުރަނީ. ޝުކުރިއްޔާ.